皆さんこんにちは、ともりです。私は今どこに来てるでしょうかって言ってわかんないと思うんですけど、今日は韓国に来ています。今回はお仕事というかクリニックの研修旅行に来ています。なのでクリニックのみんなで来てるんですけども、韓国の美容皮膚科の実態とか、あとはビューティー業界をちょっと見ていきたいなと思っております。今回はちょっと Vlog 的な感じにはなると思うんですけれども、クリニックに見学に行ったりとか、その合間でお買い物したり、美味しいご飯を食べたりとか、韓国のビューティー業界をですねちょっと視察していこうと思いますので、最後までご覧ください。では行ってまいります。ホテルから出てちょっとミョンドンの辺りをうろうろしようかなと思っております。カンジャンケジャンが美味しいお店があるということだったので、これから行ってみようと思いますが、寒い。ちょっと12、3度か。いろんなものが売ってますね。こんな感じです。着きました。ここらしいです。じゃあ行きましょうかね。美味しそう。美味しそうです。外は大荒れになっております。なのでちょっとオープニングが撮れなくてですね、中で、撮らせていただいているんですけれども、こちらはですねソンユナクリニックさんということで、ここ一棟全部美容クリニックなんですよ。結構ここも、日本人の方も多いですし、あと何といってもレーザーの種類がものすごく多くてですね、それをいろいろ駆使して肌管理をされているということなので、院長先生とお話をさせてもらうためにわざわざ私東京から来ましたので、行ってみようと思います。アニハセヨ、どうも。じゃあすごい背が高い。クリニックお休みということなので、ちょっとねどなたもいらっしゃらないんですけど、特別に見させていただくということでよろしくお願いします。これ何階建てなんですか？5階？全部クリニック。ちょっと見てもいいですか？はい。SNS には多分絶対載せられないのでモザイクですけど、ちょっと今私感動しております。私がハマっている例のあれのあれがあれでございます。はい。ここも全部モザイクになると思うんですけど、そうそうたる韓流スター等がいらっしゃっている場所になっておりますね。天井もめっちゃ高い。ほら見てわかるかな。すごいおしゃれ。一見ホテルのロビーみたいな感じになっているので、上に先生いらっしゃるということなので、早速上に上がっていきたいと思います。じゃあよろしくお願いします。地下から全部このユナ先生のクリニックでも、ユナ先生はお兄さんと一緒にされてるんですよね。ここ2階ですね。すごい広い。ここでいろいろカウンセリングとかするんですね。この機械は何ですか3D 포토 매니저 사진이고요. 입체감 있는 사진 찍을 수 있는 お顔の凹凸とかそういったものを測るっていう機械ですね。注射した後に写真だけじゃなくてちゃんと 3D を見て、どういうふうに変化したかっていうのを見るってことなんですよね、きっとね。結構細かく分かれていて、だから患者さんがいっぱい来たらそれぞれやれるように多分なってるんだなと思いますね。また上に上がっていきたいと思います。4階に着きました。すごいいっぱい機械がある。見て、こんなすごい来た。こんにちは。先生がいる。반갑습니다. 안녕하세요。はじめまして。 반갑습니다. 만나뵈서 こちらがソンユナ先生です。よろしくお願いします。お休みだっていうのにわざわざ来ていただいて本当にありがとうございました。韓国に皆さんね、レーザーしに行ったりとか肌管理しに行ったりしていることが多いので、その辺について聞いたりとか、クリニックでされていることとかちょっと聞かせていただきたいのでよろしくお願いします。 선생님께서가 진짜 예쁘신데요. ユナ先生見て、本当に肌が綺麗なの。だから向こうにすっごいいっぱいいろいろ機会があるんで、ちょっと私に何やったらいいかもちょっと聞こうと思います。早速お願いします。レーザー室、見てください。うわ、ここに患者さんが座るんですよね。 네, 환자분이 여기 앉아 있고 그다음에 여기에 이제 원장님 시술하시는 원장님들이나 제가 여기 앉아서 레이저를 시술을 하게 되고요. 레이저는 미백 레이저부터 해서 그다음에 주름이나 탄력 개선 레이저, 그다음에 각기 레이저 없는 게 없을 정도로 저희가 레이저는 최신식 가장 좋은 하이엔드 레이저들로 다 구비가 되어 있습니다.
もう本当例えばですよ、私が初めまして患者ですって言ってきたら先生どの機械をチョイスしますか？ 연예인들도 그렇게 예쁜데도 더더더더 예뻐지려고 받으시잖아요. 그러니까 제가 한번 설명을 해볼게요. 네, 원장님 보시면 지금 보시면 얼굴을 가리면 안 되니까 지금 보면 여기 팔자 앞광대 부분에 지방이 원래는 요 인디언 밴드 있어야 되는 게 이렇게 지방이 내려와 있고요. 그 다음에 여기 부분도 지방이 내려와서 약간 처져 있으세요. 즉 앞광대 부분에 요 광대와 요 아랫부분에 우선은 지방이 내려온 거를 캣주사라고 하는 저희 시그니처 프로그램이 있는데 그 캣주사를 통해서 먼저 요 지방들을 제거하는 게 1번이에요. 왜냐하면 지방을 제거하지 않고 탄력 레이저를 하게 되면 탄력 레이저가 제 효과를 다 못 낼 뿐더러 다시 올라간 다음에 금방 처지게 되어 있어요. 基本的にはここに注射を打って、はいレーザーを打ってあとはい肌質を改善するためにポテンザとか 그러니까 지금 먼저 캣 주사를 통해서 지방을 제거하는 거 1번, 두 번째로 튠 레이저랑 포토나 레이저를 통해서 튠은 콜라겐을 합성을 해서 이제 리프팅 효과가 있고요. 포토나 레이저는 입 안을 통해서 레이저를 쏘아서 그 근육을 재생을 시키는 거예요. 팔자를 잡아당기고 있는 근육을 재생을 시키면 이렇게 팔자가 펴지거든요. ちょっとハイフみたいリフティングするような感じですね、 맞아요. それは何回ぐらいここに通うことになるんですか？ 보통은 1회에 거의 완성이 되시고요. 1回 네네네네. 그 조금 많이 심하신 분들은 저희가 캣 주사 같은 경우에는 3개월 이내 오시면 한 번 더 무료 리터치를 해드려요. 次ちょっといつ来ますかね私ちょっと予約入れていいですか？今日はクリニックお休みなので次はちゃんと予約して先生に施術してもらいに来ますのでよろしくお願いします。 너무 예쁘셔서 근데 오시면 제가 최선을 다해서 치료해드릴게요. その時にもまた動画回します。じゃあゆな先生に改めていろいろ聞かせてもらいます。お願いします。 반갑습니다. 이렇게 멀리까지 찾아와 주셔서 감사합니다. ゆな先生のこのクリニックはどういう患者さんが多いですか？ 뭐 잘 알고 오셨겠지만 저희 환자분들 중에서 많은 분들이 거의 한국의 연예인 분들이나 인플루언서 분들, 정말 헐리우드 배우들, 그러니까 전 세계에서 정말 예쁘고 미에 관심이 많으신 분들은 거의 다 오시는 것 같거든요. 그래서 言えないですけど本当にたくさんのもう私の憧れの人からこんな人までっていう方が来てるので感動しております、はい、日本でもカスタマイズ治療って言って機械だったりとかを組み合わせたりスキンブースターをっていう美肌の注射をしたりとかっていうのを組み合わせるんですがこちらのクリニックもそういうことをされてるってことですよね。 개개인이 얼굴형이 다 다르고 바디라인이 다르기 때문에 원인에 맞는 치료를 해야지 가장 최상의 효과를 얻을 수가 있고 그래서 아까도 말씀드렸지만 실제로 우리가 얼굴 윤곽을 차지를 하는 게 그냥 지방만 흘러내리는 게 아니라 피부의 콜라겐층이 무너지고 근육이 무너지는 게 같이 동반이 되기 때문에 그분의 피부 상태에 맞춰서 캣 주사, 튠 레이저, 포토나 레이저, 에어젯, 그다음에 주베룩과 같은 콜라겐 부스터들을 다 혼합을 해서 치료를 하고 있고 그분들이 이제 메이크업을 지우고 밝은 등 아래에서 저희가 직접 진찰을 하고서 수많은 레이저들이 복합을 해서 그분들한테 개별화돼서 나가고 있어요. 그래서 저희 레이저실 구조가 환자분이 중간에 앉고 그다음에 저희가 이제 그분의 얼굴을 확인한 다음에 모든 레이저를 복합해서 들어가도록 환자분을 중심으로 해서 다 섬처럼 레이저가 둘러싸고 있어요. 先生が得意なチューンレーザーをやったりキャット注射したりもいろんなものを患者さんで全部分けてる診察してからどれをチョイスしようかって決めるってことですよね。 그 사람마다 얼굴형이나 이런 해부학적 구조가 다 다르기 때문에 반드시 직접 보고서 결정을 할 수가 있고 그래야지만 최상의 결과가 나올 수가 있어요. 素晴らしい。あとなんか日本人ってなんかダウンタイムをあんまり好きじゃないんですよ。でもイメージとして韓国の人はダウンタイムも OK ですみたいな人が多い気がするんですがそれってどうですか？ 예전에는 그랬던 것 같은데 특히 우리 병원의 특징인지는 모르겠지만 여기는 거의 이제 배우들이나 아이돌들이나 아나운서들이 많이 오기 때문에
그리고 워낙 탑 배우들이 많이 오기 때문에 CF 광고 촬영이 늘 잡혀 있거든요. 그래서 다운타임이 있거나 일상생활에 지장이 있으면 시술을 할 수가 없어요. 그래서 저희 캣 주사 같은 경우에도 맞고 나서 한두 시간 정도 붓기가 있으면 그 다음에는 이제 붓기가 없어지고 일상생활에 지장이 없고, 저희 레이저들의 특징들도 하루 정도만 약간 붉은기는 있을 수 있지만 일상생활에 지장이 있거나 통증이 있는 레이저가 없어요. 다 일상생활에 지장이 없고 아프지 않은, 그래서 수면 마취나 이런 것들이 전혀 필요가 없는 그런 레이저들로 구성이 되어 있거든요. 그래서 저희 병원에 오시는 환자분들이 특징일 수도 있지만 워낙 바쁘고 유명하신 분들이어서 일상생활에 티가 있거나 뭔가가 이제 표시가 나는 치료들은 전혀 할 수가 없기 때문에 다운타임은 거의 없는 거를 찾으시는 분들이 대부분이세요. 先生のクリニック私も通いたいです本当に近くにあったら韓国の方って気軽にこういう美容クリニックに来ますよね。大体何歳ぐらいから始める人が多いんですか？ 사실 저희가 아이돌들이 많이 오잖아요. 아이돌 분들은 사실 10대에도 많이 오세요. 10대에도 많이 오시고, 근데 대부분 일반 고객님들은 거의 대학 다니면서부터도 워낙 많이 오시고, 그다음에 일반 고객님들 중에 되게 한국에서 유명한 여배우의 따님이신데, 그분은 사실 중학교 1학년 때 이제 어머니께서 이제 아기 여드름 치료랑 피부 치료 때문에 이제 데리고 오셨더라고요. 그래서 거의 중학생 때부터도 피부 관리는 받으시는 것 같고, 그다음에 아이돌들은 10대인데도 이제 거의 관리들을 많이 하시는 것 같아요. 네. 私聞きたいことがありすぎていっぱい書いてきたんですけど上でもういっぱい聞いちゃったりしてあと何聞こうかなと思って、じゃあ最後に私ねちょっとすごい気になっていることがあって、今日本人が本当にいっぱいね韓国に来て美容を楽しんでくれてるっていうのはそれは素晴らしいと思うんですけど、いろんなクリニックをはしごするんですよ。私からするとちょっと心配、もちろん全部ね先生はプロフェッショナルでいらっしゃるとは思うんですけど、やってることがなんかバラバラになったらせっかくの施術がなんか統一性がないような気がするんです。その辺は先生はどう思いますか？ 이게 같이 들어가서 컨비네이션해서 더 좋은 치료가 있고 컨비네이션해서 안 되는 치료들이 있기 때문에 항상 본인 자신이 어떤 치료를 받았는지 정확하게 알고 계시고 그거를 의료진에게 히스토리를 말씀을 하시고 최근에 받은 시술도 중요하고 현재 내가 무엇을 받고 있는지도 알고 계셔야 되고 추후 한 3개월 이내에 내가 또 어떤 시술을 예정이신지를 의료진한테 얘기를 해주면 이게 컨비네이션이 되더라도 안전하게 들어갈 수가 있는데, 본인이 직접 이걸 어떤 시술인지를 제대로 알지 못하게 되면 컨비네이션 해서는 안 되는 시술들도 있을 수 있거든요. 그래서 컨비네이션 하시는 거는 뭐 그분들의 자유이시고 또 각각의 뭐 병원에서 받으실 스케줄이 있겠지만 이제 본인이 정확하게 내가 무엇을 받는지를 알고 계셔야 될 것 같고요. 그다음에 저희 병원처럼 컨비네이션해서 모든 걸 치료할 수 있는 병원에서 한 군데서 하시면 더 좋고요. そうですよね。やっぱりコンビネーションっていうのはちゃんと一人の先生がその人の皮膚の状態を見ながらやっていった方がいいと思うんで、もちろんねスケジュールもあると思うんですけど、その辺はちょっと気をつけて何が良かったのかとかダウンタイムとかなんかいろんなことも起こると思うので、よかったら一人の先生にお任せして、なんだったら私でもいいんですよっていう感じがいいかなと思います。ありがとうございます。帰りにちょっと予約をして帰りたいんで、後でまたよろしくお願いします。本当にありがとうございました。 고생하셨습니다. 감사합니다. 先生に言われたキャット注射とフォーマーといろんなことを先生にしてもらいたいので、どれぐらい時間見てればいいですかね。1時間半ぐらい。最短だといつが空いてますかね。本気で私予約を取ります。はい、ということで今日はソンユナクリニックにお邪魔してきました。先生がお考えになっているやっぱりお顔っていうのは脂肪があって筋肉があって、皮膚のコラーゲンとかがあって3つがやっぱりしっかりあることで土台があることによって、お顔の輪郭だったりも変わるよとか、色素に関しても、一つだけの層じゃなくっていろんな色に対するアプローチで忘れちゃいけないのが張り感を出すためにコラーゲンとかエラスチンをしっかりね増やしていくって、もう本当にまさに私がいつも
も YouTube で言ってることを先生自体もされてるんだなっていうのに本当に感動しました。で私もねもう少し勉強してクリニックでやっていきたいなと思いますし、先生独自のキャット注射っていうゆな先生のところでしかできない独自の成分らしいので、その辺の秘密はねちょっと企業秘密って言われたんですけど、その辺もまたちょこちょこ私も先生と仲良くなって聞きたいなと思います。ということで本当に今日は勉強になったので、また来て施術したらぜひぜひYouTube に載せたいと思います。今日の動画良かったよという方はですね、チャンネルボタンを押していただいたり、またグッドボタンを押していただいたりしていただければと思います。ということでまた皆さん次の動画でお会いしましょう。バイバイ。夜はちょっと市場に来てみました。美味しいタコユッケのお店らしいです。行きます。ここか。タコユッケ。先生お疲れ様です。タコユッケ美味しそう。これでついつまがった。美味しいです。マシソよ。タッカンマリを食べに行くということなんで、なんかそこはタコユッケだけを食べる感じだったみたいなんで、また市場をしてから歩きます。タッカンマリのお店に着いた。こんな感じのお店です。ちょっと今から入ります。美味しそう。グツグツして美味しそうになってきた。すごい。これにねつけて食べるらしいです。いただきます。柔らかいね。めちゃめちゃ柔らかくて美味しい。生姜の味もしてめっちゃ美味しい。